কিওর আরম্ভ আর কিওর সভাপতি কইতাম, হেরাদি সভাপতি সাব কইছলাম নি, আল্লায় জানে। যাই হোক, নাহমাদুহু সাজাইয়া যে খুব সুন্দর করিও কইতাম পারছি না, সময় গেছে গি। আইজকুর এই বিশাল পরিবেশর সমাগমর সম্মানিত সভাপতি সাব, হযরত উলামায়ে কেরাম, চেয়ারম্যান সাব, মুরব্বিয়ানে এজাম, আঞ্জন মাঞ্জনও আধা ঘন্টা যায় গি আমার। আইজ যাওয়াইলে অইতো নায়। আপনার খাংলা খাইত বাইন খুচুর বেড়ো আটি দেই মুবাই অকল। আল্লাহ, ও তুমার কুদরতর পাও ধরি কইয়ার, আমি তুমারে কইছি বাবে জিবরিলর সামনে, আল্লাহ অনু নবীজির দিদার নসিব করো বাবে জিবরিলো। আমি ইতা দিনর মাত মাতিয়ার, বেগকু তলে দিয়া তুমার নবীর দিদার করাইছো, কউক্কা আল্লাহুম্মা আমিন। আমি অউ বিশাল সমাগমো কইয়ার, দিনী মহফিলো, তুমার নাম রহমান ও রহিম, তুমি আল্লাহ, আমরা বন্দা। অইতোউ পারে না, ইতা মানতামউ নায়। তুমি রহমান, আমরার একিন আছে। আমরা ইনু দুজখি মানুষ, জাহান্নামি কয়জন? ফট করি আত উঠাউছাইন, জাহান্নামি কয়জন? একজনও নাই। না করো না, কেউ নাই, কও না। না। ইতা নাই, অইতো নায়, আরো বড় করি না। ও আল্লাহর ফরিস্তা অকলে আসমানো না কইতরা। কও সুবহানাল্লাহ। রব্বে কাবার কসম, আল্লাহ তুমার আলী আহমদর ফয়সালা তুমি কিলা করছো জানি না। তুমার কোরআনে করিমো কইছো, মোহাম্মদী ময়না কলিমা তৈয়বের ভিতরে পীর মুর্শিদের খেলা। আর আগে কিতা কইছি? আলাম তারা কাইফা যারাবাল্লাহু মাসালান কলিমাতান। দেখো, কলিমা তৈয়ব আমরা পড়ছি উলুবেড়া মক্তবো গিয়া, কলিমা তৈয়ব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ঠিক আছে। আর এখন আউয়াল কালিমায়ে তৈয়বা, লা, দুইওটা শুদ্ধ, তৈয়বও শুদ্ধ, তৈয়বাও শুদ্ধ, ভাই অকল, কুনু অসুবিধা নাই। বাংলাদেশর এক মানষে রিয়াজুল জান্নার সামনে কইতরা, দোয়া কররা আমরার সিলটি ভাষায়, আল্লাহ, আমি বাংলাদেশর এক বলদ, কুন্তা জানি না, কলিমা তৈয়বকু জানি আর শাহাদতও জানি না। আমি দোয়ার বাদে কইলাম, আপনার বাড়ি কুন জাগাত? কুন জাগাত কইছইন বড়লেখার ওবায়? বুলে, আপনে কইলা খালি কলিমা তৈয়ব জানইন, আর কিছু? বুলে, আর কুন্তা জানি না আমি। তানেও তো আল্লায় তান বাড়িত নিছইন। আমার ভাইরা, এক মানুষ মোহাম্মদী ময়নায় কলিমা পড়িলাইছো, আল্লারে মানছো একিনর সহিত, আর অইন্য কুনু চিন্তা করিও না।